어서오세요. 반갑습니다. 뜨개인들의 모닥불이 되고 싶은 토요 뜨디오 함께하는 진리의 방의 진리입니다. 어서오세요. 매주 토요일 오전에 업로드는 토요 뜨디오 벌써 두 번째로 인사드리게 되었어요. 이번 주는 잘 지내셨나요? 뜨개는 많이 하셨나요? 저는 저번 주부터 한동안 매일 몇 시간씩 열심히 뜨개를 했는데 오늘 보니까 손에 굳은 살이 생겼더라고요. 그래서 매끈한 코바늘로 부드러운 실을 뜨는데 손에 굳은 살이 생길 수도 있다니. 그래서 뭔가 오랜만에 뭔가를 열심히 한 것 같아서 뿌듯하기도 하고 묘한 기분이 들었습니다. 뭔가 어릴 때 기타를 처음 쳐봤을 때 굳은 살이 생겼던 게 좀 기억이 나기도 하고, 그런데 며칠을 연이어서 자정이 넘어서까지 계속 열심히 하다 보니까 확실히 잠을 좀 많이 못 잤습니다. 그러다가 문득 나는 항상 나를 소모해가면서 뭔가 열중하는 일에 힘을 모두 쏟고 있다는 걸 알게 되었어요. 뭔가를 열심히 하는 것뿐만 아니라 좋아하는 유튜브를 보거나 애니메이션을 보거나 해도 지칠 때까지 혹은 졸려 하면서도 아주 오랫동안 열중했던 경험 다들 한 번씩은 있으시죠? 가끔은 잠은 못 자면서까지도 이렇게 에너지를 쓰는 일이 맞을까? 잘못된 걸까? 고민한 적도 많고요. 그래서 오늘은 이 즐기는 마음에 대해서 말해보고 싶었습니다. 저는 뭔가에 집중하거나 아니면 가만히 누워있을 때도 가끔씩은 무의식적으로 숨을 참고 있는 걸 가끔씩 많이 느껴요. 집중할 때는 방해가 되고 싶지 않아서 그럴 때도 있지만 가만히 누워있을 때는 왜 숨을 쉬지 않는 걸까요? 뭔가 내가 숨 쉬는 거를 나한테도 들키고 싶어 하지 않는 느낌이라고 할까요? 그만큼 조용하게 내 안으로 숨는 것이 오랫동안 버릇이 되었던 것 같아요. 나에 대해서 표현하기보다는 그냥 주변에 보이는 좋아하는 것들을 많이 흡수하면서 자라왔던 것 같아요. 얼마 전까지도 내가 없고 다른 것들만 가득 차고 있는 게 아닐까 걱정했는데, 그런 중에 정말 따뜻한 말을 주고받는 친구들을 만나고 나니까 문득 그 온기들이 내가 좋아했던 것들이 스며들었는지 몇 년이 지나고 내가 많이 바뀌게 되었더라고요. 그래서 무언가 감정을 전달하고 싶다는 생각을 처음으로 하게 되었었습니다. 처음에는 내가 마음 먹고도 하기 힘든 행동들이 숨 쉬듯이 자연스럽게 그런 베푸는 사람들 사이에 있으니까 내가 용기 내지 않아도 점점 이룰 수 있게 되어서 뭔가 감동적이더라고요. 꼭 가까운 친구들이 아니더라도 내가 보는 영상 아니면 책, 그림 그런 것들의 따뜻한 면들이 저한테 점점 스며드는 것 같았어요. 그래서 다른 사람의 온기에 기대어 살게 되는 삶이 점점 지속되고 나서는 다른 사람에게 행복을 빌어주는 것에 대해서 알 수 없는 그런 막연함이 줄기 시작했습니다. 닮고 싶은 것들을 말 그대로 닮아가는 삶을 살고 싶다는 생각이 들었어요. 그래서 누군가를 아니면 나를 그런 꼭 미워하는 것을 고르지 않고 모두 사랑하며 사는 삶을 선택하게 되는 거, 그런 일들이 많다고 생각이 들었어요. 그래서 요즘에는 숨을 참는 거를 알아채면 그냥 다시 깊게 숨 쉬려고 해봅니다. 숨 안 쉬는 거 안 좋은데 이렇게 나를 미워하기보다는 오랜만에 그러면 크게 숨 쉬는 시간을 가져볼까? 하고 두근거리는 기분을 느끼는 쪽으로 말이에요. 그래서 일과를 끝내고 시간이 너무 없다고 슬퍼하기보다는 좋아하는 뜨개질을 하기 위해서 라는 기대감을 갖고 다른 것들을 모두 끝내고 시간을 냅니다. 그래서 내가 좋아하는 것들을 삶에 담아가고 그리고 그것을 닮아가고 그걸로 살아가는 거. 결국에는 내가 좋아하는 것을 인정하고 신나는 나를 막지 않는 거. 그러고 나서야 내가 즐거운 걸 위해서 해야 하는 일들도 해낼 힘이 드는 것 같아요. 그래서 걱정도 조금 더 줄고 오히려 잠에도 더 잘 들게 되었고요.
뭐든지 하나 기대되는 일을 안고 사는 일이 희망이 되어서 뭔가 건강도 좋아지는 것 같아요. 그래서 나를 따뜻하게 하는 것을 쓸모없다고 부질없다고 여기기보다는 그런 것들을 곁에 두면서 그 온기로 힘을 얻어서 살아가다 보면 나 또한 그렇게 따뜻해지는 경험을 꼭 하며 살아갔으면 좋겠습니다. 그것이 뜨개질일지라도 잘 즐겨보도록 합시다. 그래서 일단은 오늘은 뜨개를 즐기는 그런 저의 마음을 조금 얘기를 해보고 싶었고요. 일단 다음으로 제가 만든 뜨개 작품을 한번 소개해드리는 뜨개 작품 자랑 시간을 가져보도록 하겠습니다. 오늘 자랑할 건 여기 화면에 보이는 안경 트레이입니다. 예전에 만든 영상을 소개를 드렸던 건데 진짜 너무 귀여워요. 그래서 보시면은 이렇게 생겼습니다. 짠! 너무 귀엽지 않나요? 그래서 제가 이번에 뭔가 사고 싶어가지고 블루라이트 차단 안경을 하나 구매했어요. 그래서 마침 딱 맞는 사이즈의 트레이를 만들어 놨어가지고 이렇게 올리면 이제 망그러진 곰이 모자를 쓴 것 같이 안경을 쓴 것 같이 이렇게 됩니다. 너무 귀엽죠? 그래서 너무 잘 즐기고 있어요. 그래서 안경은 이제 검은 뿔테 안경인데 너무 크지도 않고 이렇게 위아래로 납작한 걸로 골랐어요. 그리고 눈꼬리가 이렇게 위로 올라간 모양이어서 뭔가 쓰면 자신감이 올라가는 그런 느낌의 안경입니다. 블루라이트 차단 기능은 덤이고 뭔가 쓰면 작가가 되는 느낌? 아무래도 기분이 좀 좋아지더라고요. 그래서 너무 오래 쓰니까 안경을 오랜만에 쓰다 보니까 여기 코가 닿는 부분이 좀 딱딱하고 답답하고 조금 땀이 차는 느낌이 들긴 하는데 뭔가 집중하기 위해서 나를 세팅하는 느낌? 그래서 오랜만에 써본 안경인데 기분 전환이 되고 너무 좋은 것 같더라고요. 그래서 저는 민낯을 가리는 그런 용도의 그런 미관상 용이라기보다는 정말로 이미지를 만들기 위해서 나 자신의 이미지? 그런 패션 안경에 가까운 것 같아요. 그래서 마음가짐을 위한 열정의 패션 안경. 아무튼 이렇게 안경을 딱 트레이에 놓으면 너무 좋습니다. 되게 잘 어울리죠? 그래서 트레이를 처음 만들 때 동물 모양으로 만들면 너무 귀여워 보이더라고요. 그런 영상을 봤는데. 그래서 만들고 싶었는데 좋아하는 캐릭터 중에서 뭘 만들까 하다가 망그러진 곰을 골랐는데 너무 잘 만든 것 같아요. 너무 귀엽고 이제 마침 딱 실을 골랐던 실도 색상이 딱 맞는 게 있어서 만들어 본 거죠. 그래서 곰돌이 귀를 만들어서 달아주게 됐는데 너무 마음에 듭니다. 그리고 여담이지만 트레이 전체를 뜨는 것보다 여기 펠트로 얼굴을 만드는 게 더 오래 걸렸어요. 그래서 눈, 코, 입이 진짜 너무 작아가지고 손가락보다 작아요. 그래서 자르는 것도 조금 쉽지가 않았고 이런 단순한 캐릭터는 비율을 맞추는 게 생각보다 더 너무 인상에 너무 중요해서 이 위치를 맞추는 게 훨씬 힘들더라고요. 그래서 크기도 몇 번씩 다시 잘라서 붙이고 붙이는 위치도 여기저기 이렇게 붙여봤다가 하다 보니까 시간이 너무 오래 걸려가지고 사실 이 트레이 뜨는 시간보다 더 많은 시간을 썼어요. 그래서 영상을 올릴 때도 조금 난감했었어요. 그래도 귀여우니까 괜찮습니다. 그래서 이렇게 안경을 놔도 되고 안경에 딱 맞게 간격을 딱 맞춰서 만들었거든요. 그래서 안경을 놔도 되고 아니면 이렇게 작은 소품들을 그냥 이렇게 올려놓는 용? 이렇게? 네, 이렇게 써도 되는 그런 용도입니다. 아니면 그냥 이렇게 비워놔도 귀엽습니다.
그래서 그래도 안경이 딱 맞는 게 너무 좋아가지고 안경을 놨을 때가 가장 귀여운 방법인 것 같아요. 좋네요. 그래서 한동안은 제 안경을 책임질 트레이 이거 한번 자랑해봤습니다. 이거 꼭 자랑하고 싶었어요. 그리고 망검 색깔이 어디에 쓰이냐면은 이렇게 얘는 이제 바늘이랑 이런 핀 같은 거 꼽는 용으로 제가 만든 컵케이크인데요. 여기 밑에 이렇게 단수링 같은 것도 넣어놓고 근데 이 색깔이 똑같은 색깔이에요. 그래서 디저트 약간 빵 같은 류 색깔이랑 질감이 너무 잘 어울려서 이런 데도 쓰면 좋은 실입니다. 여기까지 일단 자랑, 오늘의 자랑 한번 끝내볼게요. 그래서 이제 다음 순서 넘어가기 전에 오늘의 추천곡 하나 드리고 넘어가 볼게요. 누군가의 존재가 나 자신을 특별하게 만들어준다는 노래인데요. 그게 뭐 사람이 아닐지라도 사실은 어떤 온기가 사람을 따뜻하게 데워주는 그런 마음이 드는 노래라고 생각을 해요. 그래서 누군가 함께 살아간다는 느낌에 마음이 촉촉해지는 노래입니다. 제가 정말 좋아하는 노래 트와이스의 Feel Special 입니다. 이거 꼭 들어주세요. 저는 2부로 돌아오겠습니다. 네, 노래 잘 듣고 오셨나요? 2부 한번 시작해 보겠습니다. 이제 2부의 첫 코너는 이제 오늘의 뜨개용품 소개로 한번 가보겠습니다. 제가 지난주부터 너무 열심히 뜨개를 한 나머지 손에 굳은 살이 다 생겼다고 말씀을 드렸는데 그때 사게 된 겁니다. 바로
바로 여기 아까부터 있었던 뜨개 반지. 이게 뭐냐면요. 이제 하루에 몇 시간씩 뜨개를 하니까 손목이나 오래 자세를 유지하는데 목이 좀 아플 때도 있었어요. 근데 이제 그거는 이제 근육이 조금 붙었는지 좀 적응이 됐는데 실을 계속 걸고 하다 보니까 어느 순간 여기 왼쪽에 이 검지 쪽이 좀 아프더라고요. 이렇게 살짝만 눌러도 약간 멍든 것처럼. 그래서 이제 실을 이렇게 이게 실이라고 하면 실을 이렇게 걸어서 뜨잖아요. 이렇게 뜨고 하면서 여기가 당겨지잖아요. 그래서 또 제가 헐렁하게 하기보다는 엄청 촘촘하게 하는 걸 좋아해가지고 계속 당기고 하다 보니까 여기 실 닿는 데가 너무 아파진 거예요. 그래서 마찰 때문에 약간 동상에 걸린 것처럼 간지러우면서 아프더라고요. 그런데 제가 그때 가방을 빨리 완성해서 메고 싶은데 마음이 너무 조급하니까 이제 바로 구매를 하게 됐던 반지입니다. 몇천 원짜리고요. 그거에 비해서 가성비는 좀 좋은 것 같아요. 그래서 보면은 이렇게 갑옷처럼 아주 단단하죠? 단단하게 되어 있는데 그래서 이렇게 왼손에 이렇게 껴서 하는 그런 겁니다. 잠깐 실을 들고 와볼게요. 실을 이렇게 걸어서 하잖아요. 그러면 여기가 아파니까 여기에다가 이렇게 방향은 사실 자기 하고 싶은 대로 하면 되는데 저는 이렇게 옆쪽으로 이렇게 껴줍니다. 위로 이렇게 하면은 실 걸리는 건 이렇게 잘 보이는데 자꾸 하다가 이게 이렇게 실을 당기다 보니까 이쪽으로 이렇게 돌아가요. 그래서 이러다가 실이 그냥 빠져버리는 거예요. 저는 그냥 이 고리를 실 걸고 이렇게 뒤로 넘겨서 이렇게 그냥 쓰고 있어요. 이렇게 걸면 이렇게 여기가 닿으니까 좀 돌아가도 괜찮고 실은 또 고정이 되고 이렇게 해줍니다. 그래서 이러면 이제 짱짱하게 뜬다고 아무리 세게 당겨도 닿는 데가 갑옷처럼 돼 있죠. 그래서 빠르고 저돌적으로 뜨개질을 완성하고 싶을 때 그런 욕심이 있을 때 그냥 이렇게 막 뜨면은 너무 좋은 아이템이더라고요. 그래서 샀는데 단점이 있어요. 단점은 일단은 지금이 겨울인데도 손에 땀이 조금 찹니다. 손이 촉촉해져요. 그래서 여기 잘 보면은 이제 땀 차지 말라고 구멍 같은 게 이렇게 나 있어요. 거기도 설명에도 써 있었는데 저렇게까지 구멍이 있어야 되나? 저도 이렇게 생각했는데요. 이게 생각보다 이게 뭐랄까 땀이 배출이 안 돼서 되게 덥더라고요. 덥다고 해야 될까? 촉촉해지더라고요. 밀폐돼서. 그래서 이렇게 해서 뜨다 보면은 이렇게 뜨겠죠? 이렇게 뜨면은 이렇게 아무리 당겨도 짱짱하게 해도 이제 아프진 않고 그런데 일단 땀이 조금 차고 이게 계속 이렇게 당겨주니까 얘가 결국에는 이렇게 돌아가서 실이 이렇게 툭 빠집니다. 툭. 그래서 이럴 때는 다시 이렇게 돌려줘야 되는 반지를 돌려줘야 되는 이런 게 조금 불편하긴 합니다. 그런데 얘네는 뭐 괜찮은 것 같아요. 이 정도 단점들은. 근데 제가 제일 크게 생각하는 단점은 아무래도 이제 제가 실을 세게 당기던 이유가 이 실의 장력 조절을 좀 하려고 한 거잖아요. 이 검지로 이 엄지에서 이렇게 당기는 힘으로 팽팽하게 뜰 수가 있던 건데 이게 미끄럽다 보니까 이게 잘 안 됩니다. 검지로 조절이 안 되고 밑에 잡고 있는 실로 여기로 조절을 해야 돼서 생각보다 좀 새끼손가락으로 조절하는 게 좀 힘들더라고요. 그래서 그게 잘 안 되고 이제 이걸로는 이제 실이 좀 고정이 안 되다 보니까 조금 얼기설기 떠지는 그런 느낌이 좀 나요. 근데 제가 초보여서 그럴 수도 있어요. 초보여서 그럴 수도 아니면은 제가 엄청 짱짱한 거를 좋아해서 그럴 수도 있지만 아무튼 그래도 저는 손이 여기가 너무 아파서 뜨개를 못하는 게 너무
서러운 거예요. 내가 시간도 있고 뭐 시간을 뭐 열심히 내서 뜨개를 하려고 막 열심히 막 하고 있는데 손이 아파서 뜨개를 못 뜬다? 아, 이건 너무 좀 절망적이더라고요. 그래서 그런 걸 좀 막기 위해서 열심히 뜨는 한 줄을 위해서 한번 사본 그런 아이템입니다. 몇천 원짜리지만 가성비 좋게 저 같은 욕심쟁이들은 아파도 견디고 빠르게 뜨고 싶은데 그것조차 안 되는 욕심쟁이들을 위한 템입니다. 저는 쿠팡에서 샀고요. 일단 아무도 안 사실 것 같긴 한데 일단은 뭐 제품 링크는 걸어 놓을게요. 필수는 아니지만 누군가에겐 꼭 필요할 수도 있다. 이렇게 생각을 해서 한번 소개를 해보겠습니다. 네. 여기까지 하고 다음 순서로 한번 넘어가 볼게요. 이제 다음 순서는 제가 뜨고 싶은 거를 소개해드리는 이제 뭘 뜨디오 시간입니다. 저번 시간에 사실은 이제 귀여운 귀돌이 뜨고 싶다 말씀드렸는데 아직도 시작을 못했어요. 실 컬러를 너무 고민 중이기 때문이죠. 그래서 이번 주 뜨디오 하고 싶은 뭘 뜨디오는 코바늘함입니다. 코바늘함, 짜잔, 이런 거 아니면 요런 거 많이 보셨죠? 그래서 지금은 제가 코바늘 어디다가 보관을 하냐면요. 이런 그냥 주머니예요. 뭐 샀을 때 그냥 준 주머니인데 크기가 어쩜 딱 코바늘 들어가는 크기죠. 딱 돼요, 딱. 그래서 여기다가 이렇게 제가 있는 코바늘들 소개를 좀 하자면 이렇게 있습니다. 얘네들 이렇게 딱 넣고 다니는데 이제 코바늘이 하나둘씩 좀 늘어서 같이 모아놓는 주머니가 있으면 좋겠다 이런 생각이 들었어요. 그래서 실용성을 가지면서도 귀엽게 포인트도 주고 싶고 그리고 실도 조금 담을 수 있게 뭐 주머니가 연결됐으면 좋겠고 이런 생각이 들더라고요. 좀 다양한 코바늘함을 좀 보다 보니까 그리고 뭐 가운데 다른 거 뭐 바늘이나 단추나 이런 거 같이 넣을 수 있는 그런 구성을 좀 만들고 싶은데 가장 하고 싶었던 거는 코바늘 이렇게 넣는 게 아니라 하나하나 꽂아서 일단 정렬이 되었으면 좋겠다 이렇게 생각을 했습니다. 그래서 얘네를 필통처럼 이렇게 하나하나 정렬이 돼서 어떤 코바늘 딱 열면 어떤 코바늘이 있나 딱 보이고 하나 뽑아서 쓰고 이런 느낌으로 돼 있으면 너무 예쁠 것 같아가지고 만들고 싶었어요. 그런데 이제 제가 그런 바늘함을 만들고 싶다. 그런 거 하나 만들어 보고 싶다. 이런 욕심이 드는 거죠. 그래서 일단은 그런 욕심이 있는데 일단은 좀 제가 만들고 싶은 느낌들을 좀 보려고 몇 개 레퍼런스를 좀 가져와 봤어요. 그래서 일단 첫 번째로 제가 좀 도전해보고 싶은 거는 이제 투톤 배색. 저는 한 번도 아직 거의 안 해봤다고 볼 수 있죠. 실을 색깔을 뭐 중간에 가다가 바꿔보는 거는 이제 인형에서 몇 번 해봤지만 아예 투톤으로 하는 거는 해본 적이 없어요. 그래서 예를 들면 제 노트처럼 이렇게 하나의 무늬가 컬러만 변경돼서 이렇게 반복되는 패턴 이런 거 너무 예쁘잖아요. 그래서 이런 거 투톤으로 배색을 한 이런 매트스러운 이런 걸 좀 하고 싶고 이 노트가 딱 열면 코바늘 꽂을 수 있는 게 막 있으면 뭔가 좋을 것 같다는 생각이 들기도 하고요. 이런 느낌? 아예 이렇게 책 커버처럼 좀 딱딱한 필통처럼 열면은 이제 코바늘 넣고 이런 것도 뭔가 좋을 것 같아요. 봐봐요. 이렇게 열면은 이제 이런 게 이렇게 딱 붙어 있는 거지. 이렇게. 이런 것도 너무 좋을 것 같고 그리고 이렇게 패턴이 되어 있으면 사실 뜨개질은 실 똑같은 재료로 계속 반복을 해서 만드는 거기 때문에 뭔가 단조롭고 조금 뭔가 심심한 기분이 드는데 이렇게 기법으로 색깔을 바꾸거나 할 때 이제
무늬를 뜨는 거랑 이제 실의 컬러를 바꾸는 거 이렇게 바꾸면 이제 좀 다양한 느낌을 좀 낼 수가 있는 것 같아요. 뜨는 경험에서. 그리고 이제 가방이나 지갑을 좀 많이 뜨면서 무늬 기법은 조금 많이 연습을 해봤으니까 이런 배색을 조금 시작을 해보고 싶었습니다. 그래서 그런 연습을 해볼 겸 이런 무늬가 있는 패턴을 만들고 싶었다. 이렇게 얘기를 하고 싶고, 그 다음이 이제 어떻게 열고 닫느냐 이런 문제가 될 것 같은데, 거기서 이제 이렇게 이런 것처럼 이렇게 줄을 둘둘 감아서 이렇게 닫는 것도 있죠. 약간 옛날 필통 같은 느낌으로. 그래서 이렇게 닫았다가 둘둘 닫아서 이렇게 갖고 다니다가 이렇게 줄을 풀어서 이렇게 펼치는 이런 모양을 하고 싶었어요. 그래서 이런 아날로그 감성처럼 이렇게 열면은 짜잔 이렇게 나오는 건데, 이게 사실 제가 좀 많이 참고를 한 거예요. 요거는 이제 이것도 이제 뭔가를 담을 수 있는 칸이 이렇게 있는데, 요 위에도 이렇게 있고, 여기에 이렇게 코바늘을 넣을 수 있는 걸 딱 넣어놓으면 이렇게 할 수 있는 거죠. 그래서 모든 칸에 이렇게 꽂혀 있었으면 좋겠다 라는 걸 좀 알아들었고, 요거는 사실은 주방 요리기구 들어있던 패키지인데 이게 너무 좋더라고요. 그래서 이렇게 만들고도 싶었고, 뭔가 아니면은 다이어리 같이 뭔가 똑딱이로 붙이거나 아니면 찍찍이로 고정을 시켜도 예쁠 것 같긴 해요. 이렇게 줄 감는 게 조금 귀찮다 보니까. 그래서 똑딱이나 찍찍이나 아니면은 이 뜨개질의 느낌에서 참 좋은 게 단추라고 생각을 해요. 그래서 이런 단추를 좀 달아서 포인트로 꾸며주면 좋을 것 같아요. 그래서 이거는 이번에 소품샵 놀러가서 단추를 좀 귀여운 단추를 좀 사왔어요. 이걸 써도 좋을 것 같아서 한번 보여드릴게요. 이거는 귀여운 고양이 스티커. 너무 귀여워서 안 살 수가 없었다. 아, 이거 너무 귀여워. 그리고 여기는 진짜 귀여운 단추인데 세트로 조금 사왔어요. 이게 단추 키링이라고 해서 좀 뭐랄까 작은 비즈들이랑 단추랑 같이 세트로 파는 게 있어요. 그걸 사왔는데 보시면은 이렇게 보면은 걸 수 있는 실도 같이 팔더라고요. 그래서 실 컬러가 저는 보라색이 없었어서 뭔가 잘 어울릴 것 같아서 사왔고, 이제 큰 단추들, 핑크 단추랑 이건 단추가 약간 털이 나 있는 벨벳 재질의 부드러운 단추입니다. 이렇게 보면은 털이 나 있어요. 보송보송. 그리고 이렇게 메탈 단추, 이것도 너무 예뻐서 이거는 몇 개 더 가져오려다가 개수 제한 때문에 다른 색깔도 사고 싶으니까 일단 이렇게 가져왔고, 나머지는 작은 비즈들, 약간 별 모양 이런 것도 있고, 이렇게 컬러는 이제 핑크랑 보라 색깔 조금 섞어서 위주로 좀 사왔습니다. 이렇게랑 이제 납작한 비즈라고 할까요? 반짝이가 예쁘게 이렇게 들어있는데 그것도 한번 사왔습니다. 하트 단추도 있고요. 그래서 이런 걸로 이제 고정시킬 수 있게 꾸미면은 또 예쁠 것 같아서 일단 얘네도 많이 담아왔는데, 제가 그 코바늘 함에 쓸지는 잘 모르겠네요. 그래서 이렇게 몇 개 사왔는데 어디에 쓸지 좀 고민 중이었거든요. 그래서 이런 소품에 써봐도 좋을 것 같고, 아니면 그냥 진짜 데코용으로 이런 너무 예쁘죠? 이렇게 폭신폭신한데 그냥 이런 재질감이 이렇게 들어가니까 예쁜 것 같아서 데코용으로 쓸 수도 있고요. 아니면 이 노트를 꾸밀 때도 너무 예쁘겠다. 어쨌든 이런 식으로 한번 써보고 싶긴 합니다. 그래서 제가 이번 주에 준비해온 몰뜨기요 코바늘 함 추천드립니다. 왜 추천드리냐면은 이제 코바늘 시작하신 분들은 이제
따로 보관하는 데도 없고 그런 걸 또 귀엽게 만들면 코바늘 꺼내서 쓸 때도 기분이 좋고 어디 가지고 다니기도 편하고 그렇잖아요. 그래서 추천을 드립니다. 저도 열심히 만들어 보려고요. 그리고 너무 귀여운 고양이 스티커 그냥 사왔는데 너무 귀엽죠? 나중에 어디 붙여보겠습니다. 이것도. 자, 여기까지 제가 만들고 싶은 코바늘함을 잘 만들 수 있길 기원하면서 한번 뜯길 리스트 하나씩 시작을 또 해보겠습니다. 자, 그러면 그 다음으로 이제 마지막 코너 한번 가볼게요. 마지막은 이제 제가 좋아하는 뜨개 계정을 소개시켜주는 뜨개 with you라는 코너입니다. 그래서 제가 이번에는 어디를 좀 소개해드릴까 조금 고민을 했어요. 오늘 제가 소개해드릴 계정은 바로 짜잔! 뭔가 뜨개라는 채널입니다. 그래서 제가 처음으로 뜨개로 만들고 싶었던 게 인형이라고 말씀을 드렸는데 이제 한국에는 뭔가 양산형의 인형 사실 도안이 많이 돌아다녀요. 비슷비슷한. 근데 이제 저희 세대가 봐도 너무 귀여운 세련된 디자인 인형들이 많아서 이 채널 봤을 때 너무 깜짝 놀랐던 기억이 나요. 이렇게 햄스터 이런 거 너무 귀여워요. 너무 귀엽고 이제 보시면은 이런 강아지 이런 동물류들에 조금 강하시거든요. 그래서 닥스훈트나 토끼나 다 너무 귀엽죠. 여우랑. 그래서 이제 요즘 세대 사람들이 봐도 너무 귀여운 요 설기 요거 너무 귀엽죠. 제가 처음 봤던 게 이거였어요. 너무 귀여운 이런 도안들을 또 공개를 해주셔가지고 정말 너무 깜짝 놀랐던 기억이 납니다. 처음 봤을 때. 그래서 다른 데는 이제 인형을 뜨면은 주로 딱딱하고 뭔가 좀 큰 두꺼운 실로 만드는 이런 류의 인형들이 좀 많은데 이제 여기는 실의 재질이나 굵기나 기법을 좀 다양하게 해서 정말 많은 질감이 찹쌀떡 같은 그런 인형들도 있고요. 그래서 너무 만족스러운 이 도안을 따라 만드는 것 자체도 너무 즐거우실 것 같고요. 또 이제 인형마다 색깔이나 이런 거 보면은 색깔이나 아니면 형태를 정말 많이 고민을 하셔요. 그래서 실 자체도 선택을 하실 때 많이 고민한 게 느껴지는 그런 도안들이 정말 많습니다. 이런 거 보면 진짜 말랑말랑해 보이죠? 그래서 퀄리티가 높다고 생각이 들어서 조금 좋은데 조금 유의하실 점은 조금 고가의 실도 사용하기도 하시는 것 같아요. 그래서 너무 초보자들이나 학생분들은 조금 어려우실 수도 있겠다라고 생각을 하지만 그래도 또 하나는 또 대바늘 인형도 많아요. 대바늘은 제가 할 줄 몰라서 이제 대바늘 인형 같은 게 이런 거 설기 이런 게 대바늘 인형이라고 써있죠. 이게 진짜 귀여운 게 많은데 그래서 대바늘을 배울까? 잠시 고민할 정도로 너무 재밌고 귀여운 인형들이 많아서 꼭 둘러보기를 추천을 드립니다. 그런데 이게 너무 쉬운 도안이 또 아니어서 진짜 어떤 모양을 이런 모양을 만들고 싶어 하는 그런 만들고 변형하는 데도 많이 도움이 됐어가지고 그리고 요즘에도 여전히 너무 귀여운 영상들 이제 올려주시고 있어서 앞으로도 잘 챙겨볼 것 같아요. 그래서 제가 처음부터 이제 인형을 좀 만들고 싶다 생각했을 때부터 계속 잘 지켜보고 많이 보면서 배우는 그런 채널입니다. 이런 거 너무 귀여워. 너무 귀여워. 이런 눈 같은 거 다는 것도 이제 조형을 신경 써서 다시는 걸 너무 잘하세요. 이런 애들도 입체감이 너무 좋죠.
그래서 너무 꼭 추천드리고 너무 귀엽다. 앞으로도 정말 잘 챙겨볼 것 같아요. 그래서 제가 이렇게 정말 즐겁게 만들고 그리고 앞으로 만들어보고 싶은 것도 너무 많은 이런 인형 뜨는 걸 생각하면 기분이 너무 좋은 것 같아요. 그래서 이런 사랑하는 것들에 대해서 삶의 일부로 만드는 것에 대한 이야기를 하는 노래를 마지막으로 추천드리면서 이제 오늘의 뜨디오 마무리 해보려고 합니다. 그래서 이 노래는요, 최근에 많이 좀 듣게 됐는데 내가 좋아하는 것들을 떠올리면서 들어보시면 좋을 것 같아요. 그래서 일종의 사랑 노래인데요. 사랑 노래를 듣다 보면은 저는 항상 이성과의 사랑뿐만 아니라 다른 사람들이나 아니면 꿈 혹은 행복 아니면 나 자신에 대해서 떠올리곤 한 것 같아요. 그래서 이 노래는 내가 좋아하는 어떤 따뜻한 것에 대해서 이야기하는 노래이기 때문에 꼭 들어보시면 좋을 것 같습니다. 이제 날씨가 너무 따뜻해지고 있어요. 이제 봄이 와서 기분 좋은 날씨와 함께 좋아하는 거 그리고 야외 활동도 많이 하시면서 즐거운 한 계절 시작하기를 바랍니다. 제가 추천해드릴 노래는 태연의 You Are 이라는 노래예요. 단순히 뭔가 사랑 노래네 라기보다는 내가 좋아하는 것들에 대한 노래구나 라고 항상 생각하면서 들으시면은 또 다른 기분을 느끼실 수 있을 거예요. 그럼 이제 시작하는 봄 잘 즐기시고 좋아하는 것들도 많이 많이 하시고 어떤 걸 미워하기보다는 사랑하면서 사는 그런 삶이 되시면 좋겠습니다. 그러면 저는 다음 뜨디오로 찾아뵐게요. 또 만나요. 토요일은 토요 뜨디오. 안녕.